คุณโยมเด้อ ทักทาย มีวาระพระบาลีที่ปรากฏอยู่ในทาสีวิมาน ความว่า เตสัง สหภยกามานัง กัตตัพพัง กุสลัง พาหุ กัตตัพพัญญา หากทำดี เพิ่นบอกว่าก็ย่อมได้รับผลดี แม่นบ่ล่ะ หากทำชั่ว ได้ผลแห่งความชั่วต้องประสบแต่ความเดือดร้อนใจ บ่สิเป็นในปัจจุบันก็ตาม หรือที่ทุกข์ทรมานอย่างยิ่งในอนาคตข้างหน้า มาตลอด ย่อมส่งผลให้กับทุกคน โดยบ่เลือกที่รักภักที่ซัง บ่แม่นผลแห่งบุญที่สิส่งผลให้เฉพาะพระราชามหากษัตริย์เด้ หรือว่ามหาเศรษฐีเท่านั้น ผู้ใดสร้าง